Tamil Nadu భారీ వర్షాలు ఇప్పట్లో వదిలేలా లేవు. కుండపోత వర్షాలతో వణికిపోతున్న ప్రజలకు భారత వాతావరణ శాఖ హెచ్చరిక జారీ చేసింది. మరో 4 రోజుల పాటు రాష్ట్రంలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని ప్రకటించింది. రాష్ట్రానికి పసుపు హెచ్చరికను జారీ చేసింది. బుధవారం అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని, రేపు ఎల్లుండి భారీ వర్షపాతం నమోదయ్యే అవకాశం ఉందని చెప్పింది. ఈ నెల 25, 26 తేదీల్లో ఆరెంజ్ అలర్ట్ జారీ చేసింది. బుధవారం రోజున కన్యాకుమారి, రామనాథపురం, తిరునల్వేలి జిల్లాలో విస్తారంగా వర్షాలు కురుస్తాయని, నవంబర్ 25న కోస్తా జిల్లాలో, నవంబర్ 26న పుదుచ్చేరి, కరైకల్ తమిళనాడులోని పలు జిల్లాల్లో అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని ఐఎండీ తెలిపింది. ఇక శనివారం కూడా పలు జిల్లాల్లో భారీ వానలు కురుస్తాయని పేర్కొన్నది. மழை பெய்யுது, நீங்கள் பார்த்துக்கீங்க. சரிண்ணா. சேம் விஷயம் 2 பேரும் கொஞ்சம் அப்படியே ரைட்லேயே வாங்கி போவோம். ஆனால் ரைட்லேயே வாங்கி போனால் எனக்கு கொஞ்சம் ஸ்பேஸ் கிடைக்கும்.